ราบสบายดีพ่อแม่พี่น้อง มื้อนี้สาวจันก็สิไปหาหน่อไม้ แล้วก็หาเห็ดเผิ้งเนาะ ไปหากับสาวเก สบายดีพี่น้อง เออ ไปกับสาวเกผู้เป็นหลานเนาะ ไปสองคนพ่อแม่พี่น้อง ไปแถวนาเพิ่นนี่แหละ เพราะตอนนี้เฮาก็ย่างมาฮอดนาไต่เลยเนาะ บ่ออกบ่ได้เนาะ เห็ดแถวนี้เนาะ เพราะว่าเฮาย่างมาก็ไกลเติบแล้วพี่น้อง นี่นะเก จั่วเลยนะ เนี่ยให้ได้ แม่นบ่ เพราะว่ามันก็ติดแม่น้ำเซเนาะพี่น้อง เพราะว่าตอนนี้เฮาก็ใกล้สิฮอดเถียงสาวเกเลยเนาะ เพราะว่าเฮาย่างมาแต่พู้นแต่ว่า ตอนนี้เฮาก็กำลังไปเนาะพี่น้อง เฮาก็ สาวจันก็บ่ฮู้คือกันว่าอันเห็ดเผิ้งสิออกบ่หั้นนะ เพราะว่าบ่ได้ไปหาหลายมื้อแล้วเด้ สาวจันบ่ได้ไปนะ นี่ตอนสาวเกย่างนำหน้าไปพี่น้อง แต่ก่อนสาวจันก็มาหาเห็ดหาหน่อไม้แถวนี้แหละ โดนเลยเด้ที่สาวจันบ่ได้มา เพราะว่าสาวจันมาแต่ละเทื่อ มาแต่ ไปแต่แถวนาบ่าวสุกเนาะ พ่อพี่น้อง แดดตอก เพราะแดดมันกำลังขึ้น นี่เห็นไหมพี่น้อง เขาก็งามๆ เพราะว่าเพิ่นดำนาแล้วเด้ ธรรมชาติพี่น้อง สิไปใส มีใช่บ่ เราออกมาแล้ว แปนๆ ไปพี่น้อง ทางนั้นก็สิเป็นนาเขาคือกันเนาะ แปนเบิดแล้วเนาะ แต่กี้ฮกๆ แต่กี้ฮกนะพี่น้อง อันนี้แปนนะ เฮามาเฮาก็จะมาพ้อแม่สาวเกเนาะ แม่สาวเกกับพ่อสาวเกพี่น้องมานะ นี่ก็เถียงเพิ่นเนาะ เพิ่นพี่น้อง ที่เพิ่นอยู่นะ กินแล้วบ่ข้าว ตอนนี้เฮาก็กินข้าวแล้วเนาะพี่น้อง ตอนนี้เฮาก็กำลังสิลงไปหาหน่อไม้เนาะ มันกอหน่อไม้ก็อยู่ใกล้ๆ กับเถียงเห็นบ่พี่น้อง ว่าสาวจันก็บ่ได้มาจักเทื่อเนาะ โดนๆ มานะ มาแต่ช่วงเพิ่นเข้าพุ้นพี่น้อง เนี่ยมึงมาใหม่นะพ่อพี่น้อง หน่อไม้อยู่ไหนอ่ะ มันตัดเบิดแล้วพี่น้อง อันนี้เฮาสิหาเห็ดได้บ่บัดนี้ เพราะเพิ่นตัดเอากกอันนี้บ่าลงแล้วเนาะ มันเห็ดมันก็สิบ่ออกติ บ่ ต้นไม้ทับมันเนาะ นี่ สาวจันสิลองย่างไปเบิ่งเห็ดเนาะพ่อพี่น้อง ว่าเพิ่นสิออกบ่ เพราะว่าสาวจันกะมาเอาแต่หน่อไม้อยู่แถวนี้ค่ะพี่น้อง กับเห็ดหั้นนะ เห็ดผึ้งเนาะ มันอาจสิเบิดเพราะว่าฝนมันบ่ตกหั้นนะพ่อแม่พี่น้อง เพิ่นคือจั่งก็สิเอาหน่อไม้เนาะ เฮาก็เห็นหน่อไม้อยู่เนาะพ่อแม่พี่น้อง เฮากำลังสิเอาเนาะ มีค่าอันนี้ มีค่าโกกันที นี่เพื่อนพี่น้อง หน่อใหญ่มัน มาอีกหน่อหนึ่ง หน่อไม้อันหลายอยู่พ่อพี่น้อง แต่ว่าเพิ่นอยู่ในหั้นนะ แต่ว่าเพิ่นอยู่ในเนาะ เฮาก็เลยเอาบ่ได้นะ เพราะเฮาบ่มีคันกอ เฮาจั่งสิไปเบิ่งบ้านเนาะ น้ำหลายหลาย มดก็หลายพ่อพี่น้องเอ้ย บ่จักมด บ่จักเงาะ ตอนนี้เฮาก็ได้เห็นหน่อไม้อยู่เนาะพ่อพี่น้อง นี่ หน่อบ่ใหญ่ปานใดเนาะพ่อพี่น้อง เพราะว่าคนก็หาเลอะอยู่นะ เด้ มันตั้งอยู่หั่นเด้ บ่แม่น รูป เออ ยุงก็หลายๆ พ่อพี่น้อง ขบเต็มหมดโตตน เต็มอยู่ ใส่กระตาเมื่อกี้ หั่นของใส่กระตา นี่กะกระตาสะจันเนาะ อันกะกระตาสะเพ นี่ตอนนี้เฮาก็เห็นหน่อไม้เหี่ยวนะพี่น้อง ไปใส่หน่อไม้เหี่ยวพี่ หน่อน้อยๆ มันหาแซ่บนะพี่น้อง พอดีเฮาอันแกงเนาะ แล้วก็กำลังหา เห็นดอก น้อยมันหน่อน้อยได้ มันอาจจะบ่เห็นนะพี่น้อง ว่าหน่อไม้มันหน่อน้อยนะ บ่ดอกนะ ผู้เปรี้ยวนอนนะ งคนมันก็มาหาเลยหั่นนะ มันก็เลยบ่ค่อยมีเนาะ มีแต่หน่อน้อยๆ พอละ พอดีกำลังแกงค่ะ ทางนั้นนะกะ ทางนั้นก็สิเป็นนาของปีใหม่เนาะพี่น้อง โอ้ย ลอกไปเอาผู้ ย่างเข้าไปจะสิเห็นเอง บอกลงมาหลายตอนนะ หัวได้เนี่ยไปกับผู้หญิง คิดโลด ตัวนี้ใหญ่ๆ เลยค่ะพี่น้อง ตัวนี้มันอาจสิ ตัวนั้น ตัวนี้มันสิใหญ่กว่าตัวนั้นเนาะ นี่ ทำไมก็เอาง่ายๆ เลยพี่น้อง แหนงมัน อาจารย์ นี่ น้องเขาก็เอา นี่นะ แปลเสียง เอาไปเถอะ ปิดกุฏิ นี่เพื่อนพี่น้องเขาเห็นอีกแล้ว เพราะว่าอันมันตายเนาะ มันก็เลยเอาง่าย เห็นไหม นี่เป็นหม้อตำค่ะพี่น้อง สองหน่อเนาะ เอาหมูสับอีกแล้ว นี่อยู่เทิงเลยนี่ นี่ค่ะพี่น้อง ทำไมไม่กะเหลือห้อยหยังแม่ มีเทิงกูจะมันเหี่ยวไปละ ตัวใดที่เขาบ่เห็นเนาะพี่น้อง มันก็เหี่ยวขึ้น ปิดเนาะ มันเป็นหมุนพ่อพี่น้อง พี่น้อง ตอนนี้เฮากะมาแล้วเนาะ เฮากะมาฮอดเถียงของเอเจนซี่เลยเนาะพ่อพี่น้อง เฮาจะมาเกี่ยหน่อไม้ มื้อนี้เฮากะสิเมือเนาะ เพราะว่ามันได้เวลาเฮาสิเมือ กินหน่อไม้ดอง หน่อไม้เห็นบ่ค่อยมีแค่นะคะ แต่ว่าเขาเอาหั่นเด้ บ่ได้ไปฮอดปูนซ้ำเมื่อกี้หั่น น้อยใหญ่ๆ เพื่อพี่น้อง อาจารย์บ่ได้เอามาหลายนะ เพราะมันหนัก เพราะกลัวเขาสิเมือฮอดปูนอีกนะ กลัวเขาสิเมือฮอดบ้าน บ้านเฮาก็ยังอยู่ไกลอยู่นะ เลิกบ่เคาะนี่เมื่อยมันหยัง เก็บปลาไปหน้าจะกระปุ้งหนึ่งเลย บ่ได้กินเป็น เราคือว่าน่ะเนี่ยสวยเนาะ ขอให้ ก็บ่มักดอก มันหันประจักษ์ ผมมักด้วย คนเป็นใกล้ ๆ บัดแกงมันจะหันแค่นี้ละเลาะอยู่ คือมาบ่อัน ชัวร์ จัวหน้านี่ นี่อาผู้ลาเหรอ มันหาอะไรอยู่วะ ผู้ลาเนาะ บรรยากาศดีมาก ละเนาะ บรรยากาศดีๆ ฮะ นี่ใจกันไหนเนี่ย เกียนจ้า ไอ้จัน ไอ้จันไปไกลกับเกียน ของนี่นี่เขายังบ่เกียน ไปหาเอาอันนี้มาเฮ็ดกับแม่ตองจักมื้อ เดี๋ยวน้องไข่ ยังมาต้มมาพี่น้อง เอาทำนี้ก็ดีต้ม ไปได้กับเมื่อย เฮาก็สิเมื่อเนาะ ไอ้นี่นะเนี่ย ต่อตานี่ ขาเฮาบ่เกียน มันก็สิหาเขา ตา เออ เกียร์แหละนี่ นานี่นะตา ว่าพอแล้ว เออ นั่นแหละ เอาสิเนี่ย สู้เตาเลย มาในกินส้มนะ มันบ่ว่าอันนี้นะ บ่มันกินบ่ก่อน กินบ่ ใช่ไหม แนะนำกินส้ม แล้วก็จังเมื่อ เดี๋ยวว่าเขาจะกิน ที่นั่นก็มาเลย เอาพี่มาดำหน้าแดดละ เฮ้ย ไหม โอ้ย กูหัวจะไหนวะอันนี้ แม่ตัวสักคนเด้อ คันแล้วบอกว่า ใบเกลือ ใบเกลือเป็นจะไหน กูก็เว้านำแต่ว่าเนาะ ไปค่ะ เดี๋ยวก็ แล้วก็ทานมา เออ จักมันบอกได้ บ่แม่ แล้วว่า อันแถวนั้นเขาบ่ได้ติดโควิดบ่ บ่ หาว่าบ่เป็น มีไผเป็นหรอ บ่มีไผมาแต่ไทยโดย แต่ก็รักษาอยู่ในบ้านหั่นแหละ ละได้ จากนั้นกด 40 ตอนนี้เราก็จะเนาะ ให้หลานไปส่งเนาะ ตัดหญ้านำกันมื้อนั้นนี่ว่าพี่น้อง เพิ่นมาส่ง เพราะว่าถ้าอาจารย์สิย่างกะมันไกล แล้วเทปกะอยู่นำแม่เนาะ แต่สิมาคนเดียวนะ มันอาจจะบ่ได้ยินนะเพิ่นพี่น้อง เพราะว่านั่งรถอยู่ แม่นี่เองไปเนี่ย โอ้ย แหวกปลายเฮ้ย พัฒนาเพิ่นเนาะ หน้าเพิ่นที่เฮากายมาเนาะ นี่ ตอนนี้สาวจันกะมาฮอดเฮือนแล้วค่ะพี่น้อง แม่สาวจันกะปอกหน่อไม้ ปอกหน่อไม้ สาวจันกะหังกะมาฮอดเฮือนเมื่อกี้เนาะค่ะพี่น้อง สำหรับคลิปนี้ก็อย่าลืมกดไลค์กดแชร์ ฝากกดติดตามสาวจันเด้อ ฝากให้พ่อแม่พี่น้องช่วยเป็นกำลังใจให้สาวจันเด้อ สำหรับคลิปนี้สาวจันกะสิได้ไปแล้วเนาะค่ะพี่น้อง